హలో ఎవ్రీవన్, వెల్కమ్ టు ట్రావెల్ విత్ బాబీ కన్నా. ఈ ట్రిప్ లో మేము ములుగు డిస్ట్రిక్ట్ లో ఉన్న కొన్ని వాటర్ ఫాల్స్ ని కవర్ చేయబోతున్నాము. అండ్ ఇది మా కంప్లీట్ గా 2 days ట్రిప్. ఫస్ట్ డే లో మేము బొగతా వాటర్ ఫాల్స్, ఆ తర్వాత కొంగల వాటర్ ఫాల్స్ ని కవర్ చేస్తాము. ఈ 2 వాటర్ ఫాల్స్ లో ఏది బెస్ట్ అనేది మీరు కంప్లీట్ వీడియో చూసి కామెంట్ బాక్స్ లో చెప్పండి. అండ్ ఈ ప్లేస్ కి ఎట్లా రీచ్ అవ్వాలి అండ్ ఫుడ్ ఎక్కడ దొరుకుతుంది అనే కంప్లీట్ డీటెయిల్స్ మీరు వీడియో ఎండింగ్ లో చూడండి. 갑자기 내게 나타나준 너, 난 아무 말도 할 수가 없었지. 첫눈에 반한다는 이야기가 널 보는 순간 이해가 됐어. 매번 야야야야야 불러 널 야야야야, 내 맘을 고백하려고 타이밍만 보는 나. 그런 나를 넌 보며 왜 그러냐고 묻네 너 때문에. I'm going crazy. I'm going crazy. 무뎌져 버린 내 가슴이 뛰어. I'm going crazy. అడ్వెంచర్ అయితే ఏం లేదు, నాకేం అనిపించలేదు. అడ్వెంచర్ ఉంటే జనాలు ఉండద్దు, అడవిలోకి వెళ్ళిపోయి అదే అడ్వెంచర్. వాటర్ ఫాల్స్ అట్లాంటి వారా సరే గాంధార్ కిల్లాకి పోతాడు, మస్తు అడ్వెంచర్ అవుతుంది. అక్కడ వాటర్ ఫాల్స్ కూడా ఉంది, అవుతున్నాను వెళ్ళొచ్చి, అందుకే రాడికి పోదామంటున్నా. సో మాటలోనే మనం మన ఫస్ట్ డెస్టినేషన్ కి రీచ్ అయిపోయినాము, అదే బొగతా వాటర్ ఫాల్స్. ఇక్కడ మనకు ఎంట్రీ టికెట్ కూడా ఉంటుంది. ఈచ్ పర్సన్ కి 20 రూపీస్ తీసుకుంటారు. 4-wheeler ఎంట్రీ కోసం అయితే 50 రూపీస్ కాస్ట్ ఉంటుంది. సో డైరెక్ట్ గా మీరు వెహికల్ తీసుకొని లోపలికి ఎంట్రీ అయిపోవచ్చు. పార్కింగ్ ప్లేస్ ఉన్నది కదా, అక్కడ పెట్టేసుకొని ఆల్మోస్ట్ 1 కిలోమీటర్ వరకు మనం లోపలికి నడవాలి. ఇప్పుడు మేము గేట్ క్రాస్ చేసి నడుస్తున్నాం లోపలి దాకా. తప్పనిసరిగా ఉంది మాస్క్. బొగతా వాటర్ ఫాల్ ఎట్లుందో అనేది మీరు కామెంట్ బాక్స్ లో చెప్పండి. నాకైతే నచ్చింది ప్లేస్, చాలా బాగుంది, బ్యూటిఫుల్ ప్లేస్ కూడా. అయితే వర్షాకాలం ఎక్కువ ఉన్న టైంలో వస్తే ఇంకా వాటర్ ఫ్లో ఎక్కువ ఉంటుంది. ఇంకో విషయం ఏంటంటే ఫ్యామిలీతో వస్తే మాత్రం జబర్దస్త్ ఎంజాయ్ చేయొచ్చు. అయితే ఇక్కడ వాటర్ తక్కువ ఉన్న ప్లేస్లో ఫెన్సింగ్ వేసారు కదా, ఈ ప్లేస్లో వాటర్లో దిగి మనం ఎంజాయ్ చేసే అవకాశం ఉంది. అయితే ఇప్పటికి ఎందుకు రిస్ట్రిక్ట్ చేస్తున్నారంటే కరోనా వైరస్ ఉన్నది కాబట్టి లోపలికి వెళ్ళనిస్తలేరు. కొంచెం ఎఫెక్ట్ తగ్గిన తర్వాత లోపలికి దిగనిస్తారు, మస్తు ఎంజాయ్ చేయొచ్చు. అండ్ దీంతో మా బొగతా వాటర్ ఫాల్ టూర్ కంప్లీట్ అయిపోయింది. ఇప్పుడు మా నెక్స్ట్ డెస్టినేషన్ వచ్చేసి కొంగల వాటర్ ఫాల్. ఇది బొగతా వాటర్ ఫాల్ నుంచి కరెక్ట్ గా 12 కిలోమీటర్ డిస్టెన్స్ ఉన్నది. అండ్ ఇంకో విషయం ఏంటంటే మనం మ్యాప్స్ లో చూస్తే కొంగల వాటర్ ఫాల్ కి చాలా దూరం చూపిస్తుంది, ఎక్కడికో తిరగాల్సి వస్తుంది. నేను వీడియో ఎండింగ్ లో చూపిస్తాను ఎక్కడి నుంచి క్రాస్ అవ్వాలనేది చెప్తాను క్లియర్ గా, మీరు ఫాలో అయిపోండి.
మనం గాయత్రికి వెళ్ళినప్పుడు నడిచిన చేసినవారా ట్రెక్కింగ్ చేసిన తర్వాత సేమ్ అట్లే ఉంది కదా. ఎక్సలెంట్ ఉంది లొకేషన్ మాత్రం. బొగత్తా కంటే ఈ రూట్ వెళ్ళడం చాలా బాగుంది కదా, మస్తు ఉంది ఇది. బొగత్తా ఉన్నది అది ఫాల్స్ ఇది అది వస్తుంది. వాటర్ ఫాల్ కాదు. వర్షం పడుతుంది. రామగిరి ఫీల్ అయినప్పుడు వర్షం పడ్డది మనకి. అరే వర్షం పడుతుంది బంద్ చేయనట్టు ఏం కదా. హైదరాబాద్ నుంచి వస్తున్నట్టు జనాలని చెట్లు కంటరాదు, చెట్లు వేస్తున్నారు. వావ్, చాలా చాలా బ్యూటిఫుల్ గా ఉంది కదా లొకేషన్. ఈవెన్ బొగత్తా కంటే కూడా బెటర్ అనిపిస్తుందా? మీ ఒపీనియన్ ఏంటో కింద కామెంట్ బాక్స్ లో చెప్పండి. అండ్ ఈ ప్లేస్ కి ఎలా రీచ్ అవ్వాలో ఇప్పుడు చూద్దాం. మీరు గనక హైదరాబాద్, వరంగల్ లేదా కరీంనగర్ నుంచి ఏ ప్రాంతం నుంచి వచ్చినా సరే ములుగు డిస్ట్రిక్ట్ మీద నుంచే క్రాస్ అవ్వాల్సి ఉంటుంది. ములుగు, పసర, తాడ్వాయ్, ముల్లకట్ట, జగన్నాథపురం, అలాగే చీకుపల్లి తర్వాత మీకు బొగత్తా వాటర్ ఫాల్ తగులుతుంది. సో ఇది మీరు బొగత్తా వాటర్ ఫాల్ కి రీచ్ అవ్వాల్సిన రూట్స్.
అయితే మీరు బొగతా వాటర్ ఫాల్ కి ఫస్ట్ విజిట్ చేసి తర్వాత కొంగల వాటర్ ఫాల్ కి విజిట్ చేసేలాగా చూసుకోండి. సో బొగతా వాటర్ ఫాల్ నుంచి మనము కొంగల వాటర్ ఫాల్స్ కి వెళ్ళాలి అనుకుంటే బొగతా వాటర్ ఫాల్ చీకుపల్లి జగన్నాథపురం నుంచి లెఫ్ట్ కి తీసుకోవాల్సి ఉంటుంది. మీరు వై జంక్షన్ నుంచి ముందుకెళ్ళి లెఫ్ట్ కి తీసుకుంటే అది రాంగ్ రూట్. మీకు మ్యాప్ లో మాత్రం అది తప్పుగా చూపిస్తుంది. కాబట్టి జగన్నాథపురం నుంచి మీరు లెఫ్ట్ తీసుకోవాలి ఈ మ్యాప్ లో చూపించినట్టుగా. ఆల్మోస్ట్ గా లోపలికి మీరు 2 కిలోమీటర్స్ ట్రావెల్ చేసిన తర్వాత అక్కడ నుంచి 2.5 కిలోమీటర్స్ మీకు వాకబుల్ డిస్టెన్స్ ఉంటుంది. సో ఫైనల్లీ మీరు కొంగల వాటర్ ఫాల్ కి రీచ్ అవుతారు. And thanks for watching. Stay tuned to Bobby Kanna.